ถ้าบ่ค้นเข้าหาตัวเอง มันก็บ่เห็นจักอย่างแหล้ว ไปหาค้นแต่ผู้อื่น หาค้นแต่สิ่งอื่น ธรรมะคือความจริง ความจริงที่จริงในทุกข์ของเจ้าของเอง จริงในการที่สิละทุกข์ของเจ้าของเอง เนี่ย หาสาเหตุมันพ้อแล้ว ก็หาวิธีละ หาวิธีดับตั๊ว ความจริง ไปหาจากสิ่งอื่น ไปหาจากบุคคลอื่น การศึกษาธรรมะ การฟังธรรมะก็เป็นธรรมดา ก็ต้องมีการได้ยินได้ฟังมาก่อน เพราะว่าเฮาบ่แม่นต้นฉบับ ต้นฉบับคือพระพุทธเจ้า ก็ต้องอาศัยธรรมจากพุทธเจ้าทรงสั่งสอนแสดงมาเรื่อย ต่อมาก็พระสงฆ์ผู้เพิ่นปฏิบัติตาม เพิ่นก็เห็นตาม เห็นตามจริง จริงในทุกข์สมุทัยนิโรธมรรคนั่นแหละ แล้วเพิ่นก็เอาประสบการณ์ต่างๆ ออกมาเว้า เพิ่นก็เว้าแค่แนะซื่อๆ เด้ เพิ่นบ่ได้เฮ็ดให้ได้เด้ แนะในอาการต่างๆ ที่มันเกิดขึ้นในขณะที่นั่งสมาธิ เดินจงกรม นอนสมาธิ และยืนเดินนั่งนอน อาการความรู้สึกต่างๆ ที่เกิดขึ้นจากการอ่านหนังสือธรรมะ ฟังธรรมะ สวดสาธยายมนต์ธรรมะ ก็แล้วแต่เด้ อาการต่างๆ มันเกิดขึ้นทุกคนอยู่แล้ว เพียงแต่ว่าคนที่ไปจับเอาอาการนั้นมายึด เมื่อมายึดแล้วก็มาคิดปรุงแต่งไปตามความบ่รู้ของเจ้าของเอง บางคนก็ถือเป็นจริงเป็นจังไปเลยเด้ โดยเฉพาะนิมิต แสงสว่าง เห็นภาพ หยังต่างๆ นี่คิดเป็นจริงเป็นจังไปเลย มันบ่ได้มีของจริงจักอย่างเด้นั่นน่ะ ในการเห็นก็แค่ว่าเห็นนั่นแหละ แต่ถ้าเฮามาคิดให้มันเป็นไปตามจริงก็เลยเกิดเป็นว่าเฮ็ดไปตามสิ่งที่คิด แสดงคำเว้า แสดงความเห็นต่างๆ ออกมาตาม เอิ้นว่ายกวาทกรรมขึ้นมา แสดงความเป็นอัตตาตัวตนขึ้นมา ด้วยความคิดเห็นของตนเป็นใหญ่ ด้วยสิ่งที่ตัวเองพอใจเป็นใหญ่ ด้วยสิ่งที่ตัวเองเห็นมา เคยกระทำมา เคยได้ยิน เคยได้ฟังมา นั่นแหละ อุปาทานสี่ คนมันก็ยึดติดอยู่ในนี่แหละมาก ติดสัญญาก็แม่น สัญญาเก่า ประสบการณ์ชีวิตที่ผ่านมา เอามาปรุงแต่งใหม่ นี่ก็อย่างหนึ่ง บัดนี้สัญญาใหม่อันเกิดจากการปฏิบัติหันเข้ามาในนี่ ก็ยังมาติดสัญญาในที่ว่าใหม่นี่ใหม่ขึ้น จากอาการความรู้สึกต่างๆ ที่เวลาเฮานั่งสมาธิ เฮาไปเห็นภาพนิมิตอันนั้นอันนี้ ปรุงแต่งไปอีกนั่น ที่จริงมันดับพอแฮงแล้ว ตั้งแต่เจ้าของเห็นอยู่พุ้น เห็นอยู่นั่นมันก็ยังเปลี่ยนแปลงไปเรื่อยๆๆ ในนิมิต ในสิ่งที่แสดงภาพฝันภายใน ฝันภายใน เหตุปัจจโย ทุกอย่างย่อมมีเหตุ มีปัจจัยให้เกิดผลทั้งนั้นแหละ แต่ว่าในผลที่เฮาเข้าไปเห็นในขณะที่ปฏิบัติอย่างนั้น เฮาสิอารัมมณปัจจโยบ่ เอาอารมณ์ทั้งหลายเหล่านั้นเข้ามายึด เนี่ย อารัมมณปัจจโย เอาทั้งหลายที่ยึดติดเข้ามาเลยเกิดกลายเป็นอารมณ์เลย อันใดที่กระซ่างที่มันมีคำว่าอารมณ์ในความพอใจแล้ว บ่พอใจแล้ว ภพย่อมเกิดขึ้นได้ทั้งนั้น ฉะนั้นเพิ่นให้ดับ ดับสัญญานั่นเอง หยุดคิด บัดนี้ ภาษาเฮาก็คือว่าพยายามจะนำเข้ามาคิด เพราะว่าในสิ่งต่างๆ ที่เฮาฮู้เฮาเห็น มันบ่สามารถที่จะเป็นประโยชน์ต่อชีวิตจริงของมนุษย์และสัตว์ได้เลยนะ หมายถึงนิมิตต่างๆ ที่ไปเห็นเทวดามาว่าให้ไปเอานั่นอยู่นี่ ให้ไปเอานี่อยู่นี่ หรือพระอรหันต์มาทรงแสดงธรรมแบบนั้นแบบนี้ บ่ได้คิดถึงว่าสิ่งที่นำมาพูดเป็นประโยชน์หรือบ่เป็นประโยชน์ต่อคนและสัตว์ จะเอามาพูดเพื่อยกวาทกรรมในการแสดงตัวตนขึ้นมาให้คนเห็นซื่อๆ เด้ อันนั้นนะ เลยวางบ่เป็น ถ้ามีผู้ใดมาถกเถียง ก็เกิดปฏิฆะ มีความบ่พอใจ แสดงความบ่พอใจ เพราะว่าเจ้าของเห็นจริง เห็นจริงเป็นแบบนั้น แบบนั้น แบบนั้น ลักษณะนั้น แต่ว่าบ่เข้าใจความหมายคำว่าความรู้ทั้งเบิดนั้นเป็นประโยชน์หรือบ่เป็นประโยชน์ พุทธเจ้าหังรู้หลายกว่านั้น แต่รู้บ่มีประมาณ แต่ว่าเพิ่นบ่นำออกมาเว้าเด้ เพิ่นแสดงธรรมบ่กี่บทดอก ธรรมจักร อนัตตลักขณสูตร อทิฏฐปริยายสูตร นอกนั้นเป็นปริยายซื่อๆ เนี่ย ตัวนี้ต่างหากที่เพิ่นนำมาแสดงมากที่สุด เพิ่นบ่แสดงหนีเรื่องของตา หู จมูก ลิ้น กาย ใจดอก อันส่วนภายในนั่นน่ะ มันเป็นของ เว้าให้มันลึกลับ มันก็ลึกลับเท่านั้นแหละ มันลึกลับเพราะว่าคนติด จริงๆ มันลึกลับดอก ภาษาของพอส่ำนั้น คือเบิ่งหนังน่ะ จบแล้วก็แล้วไป คือเฮาเบิ่งหนังนี่ เอ้า คนเบิ่งหนังเก่าๆ พู้น ตั้งแต่สังข์ทอง สโนน้อย เรือนงาม เอามาเว้าเดี๋ยวนี้ก็คือจริงอยู่เดี๋ยวนี้เด้เนาะ ปรุงสัญญาบ่ล่ะ ปรุงสัญญาเด้นั่นน่ะ เว้าเดี๋ยวนี้ก็ยังเถียงกันอยู่เดี๋ยวนี้ หอยสังข์ จั่งซั่นแหล้ว สี่กุมาร เป็นจั่งซั่นแหล้ว ยึดติดอิหยังพุ้น โอ้ ผู้นี้มีจักร อิหยังบุ จื่อบ่ได้ อิหยังล่ะ จักร อิหยังคาถาจักรสังข์นั่นนะ บัดนี้ก็มักไผมักมันในจักรในคาถาในสังข์ก็ว่าไป เอามาเว้า บัดนี้ยกว่าจักรดีกว่า คาถาดีกว่า สังข์จักรดีกว่า แท้จริงแล้วมันผ่านไปแล้ว คือกันกับนิมิตที่เฮาเห็นทางในนั่นแหละ สิ่งที่นำออกมาเว้าบ่ได้เป็นประโยชน์จักเม็ด ที่เอามาน้อมใส่เจ้าของเอง สุว่าได้ฟังเพิ่นแสดงธรรม มีพระอรหันต์องค์หนึ่งแสดงธรรมจั่งซี้ นี่หมายถึงภาพนิมิตทางใน สิ่งที่เห็นทางใน หรือพระพุทธเจ้าแสดงก็ตาม สิมาเอาออกบัดนี้ เอาออกมาเว้าให้ผู้อื่นเห็นตาม เห็นตาม ถ้าเขาบ่เชื่อก็สูนให้เขาเด้ ถ้าสิ่งที่เห็นนั่นมันเป็นประโยชน์กับตนในการละกิเลสต่างหากล่ะ การละของเจ้าของต่างหาก บ่แม่นนำออกมาอวดมาอ้างมาเว้า แต่ว่าบ่ได้อวดเขาว่าเนาะ บ่ได้อวดว่าเด้ นี่เป็นจั่งซี้แหละ ฉะนั้นมันเลยเกิดกลายเป็นเอาสัญญา ซึ่งเกิดจากความคิดปรุงแต่งทั้งหลายต่างๆ นานา มันเป็นความปรุงแต่งทั้งเบิดนั่นแหละ ในนิมิตนั่นก็ดี บ่มีของจริงจักอย่างดอก เป็นความปรุงแต่งอันเกิดจาก ที่แรกเฮาปรุงแต่งโดยการยึดคำว่าลมหายใจคืออานาปานสติ ฐานที่ตั้ง ฐานใหญ่มันไว้แล้วปุ๊บนี่ ปรุงเพื่อหยัง ปรุงเพื่อว่าให้ถึงความสงบ นั่น ที่จริงแล้วจุดหมายมันมีแต่ความสงบ หรือว่าความว่าง หรืออุเบกขา มันมีในทุกคนแล้ว แต่ว่าเฮารักษามันบ่ได้ เพราะว่าอาการต่างๆ ในความรู้สึกของการปฏิบัติธรรมมันเข้ามา เกิดทางกาย มีการสั่น มีการโยก มีการขนหัวลุก ขนคิงลุก มีการปลื้มน้ำตาไหลหยังก็แล้วแต่ บัดนี้มายึดตัวนี้ก็มีเด้บัดนี้ ยึดตัวนี้แล้วปรุงแต่งต่อ ไปอธิบายขยายความแบบนั้นแบบนี้ แล้วไปให้ความหมาย หรือให้ความสำคัญอันใดหนึ่งนั่นแหละ มันก็ติดคาอยู่จั่งซั้น ต่อมาก็มา สำหรับผู้เห็นแสงสว่าง สว่างแบบสีใดก็ซ่างมัน ก็ไปยึดเอาแสงสว่างนั่นแหละ บางคนบ่ธรรมดาเด้ เอาฮอดแสงสว่างเด้มาเป็นเครื่องวัดมรรคผลนิพพาน โอ้ เจ้าได้ขั้นโสดาแล้ววะ สกิทาคาได้แล้วนี่วะ โอ้ย ของหลอกลวงล้วนๆ แหละ นี่มันปรุง เห็นบ่ มันปรุง เลยเอิ้นว่ามันเกิดมันดับบ่แฮงแล้ว แต่มันเกิดอยู่ในหั่น มันก็ดับอยู่ในหั่นแล้ว บ่หาแต่ออกมาดอก มันดับนานแล้ว ซะด้วยซ้ำไป แนวนี้ หลงใหล เอาสัญญามาปรุงแต่งเป็นตัณหา เป็นอุปาทาน เป็นอารมณ์ เป็นความรู้สึกต่างๆ ภพเป็นเหตุ ภพเกิดขึ้นเบิดนั่นแหละ ทั้งนั้น นั่นแหละ ล้วนแล้วตั้งแต่เอาสัญญามาเป็นอุปาทาน มาเป็นอุปาทาน เกิดอารมณ์ความรู้สึกขึ้น ภพก็เกิดขึ้นแบบนั้นนั่นเอง ถ้าเฮาสิดับ เฮาก็ดับในความคิดเฮานี่แหละ แต่ว่ามันสิพึบเลยทีเดียวบ่ได้ เพิ่นจึงมีการฝึกอานาปานสตินั่นเอง อยู่ในกาย อันใดก็ได้อยู่ในกาย ลมก็เป็นอันหนึ่งของกาย และเป็น 90 เปอร์เซ็นต์ของกายซะด้วยซ้ำไป ลมนี่นะ คนกินลมมาตลอดเนาะ แต่ว่าบ่ฮู้ว่าเจ้าของหายใจ แม้กระทั่งกินข้าวก็ยังบ่ฮู้ว่าเจ้าของกินข้าว เพราะว่ามันคิดไปหาผู้อื่น นั่น มันปรุงออกไปหลายชั้น ฉะนั้นจั่งว่าความรู้ต่างๆ ที่เข้าไปเห็น การผ่านความรู้สึกของอาการปีติใน 20-30 อย่างพุ้นล่ะไป บ่แม่นน้อยๆ เด้ เพียงแต่ว่าสักแต่ว่ารู้ กระทบ รู้สึก ผ่านไป อย่านำเข้ามาคิดต่อ อย่าไปปรุงแต่งต่อ ถ้าปรุงแต่งต่อจะเกิดกลายเป็นความยึด เมื่อยึดแล้วก็มีอยาก เมื่ออยากแล้วก็มียึด สองอย่างนี่ครับ อยากให้เป็นแบบนี้ เพราะว่ายึดอยากให้เป็นแบบนั้น เนี่ย มันไปจั่งซั้นน่ะ ถ้าบ่เป็นไปได้ดังใจเด้ เกิดความไม่พอใจ ถ้าเป็นไปได้ดังใจเด้ ก็พอใจที่จะไปให้มันฮอดหม่องหั่นน่ะ ไปยึดอยู่หั่นแหละ ยึดอยู่ในแสงสว่าง ยึดอยู่ในการเห็นภาพ พระสงฆ์องค์นั้นแสดง พระพุทธเจ้าแสดงธรรมเนี่ย ยึด ออกมาแล้วก็ปรุงแต่งต่อ ปรุงแต่งต่อหลายกว่าที่เห็นซะด้วยซ้ำไป เยอะมาก เยอะมากๆ เลย ปรุงแต่งต่ออันนี้ เพื่อหยัง เพื่ออยากให้ผู้นั้นเข้าใจ แต่ว่าบ่รู้ว่าสนองกำลังแสดงความคิดเห็นอันจาก อันเกิดจากความปรุงแต่งของมันเอง ทุกอย่างเหตุปัจจโย มันมีเหตุมีปัจจัยของมัน อารัมมณปัจจโย อารมณ์นั่นแหละสิเป็นปัจจัยต่อไป อธิปติปัจจโย เอาความคิดเห็นของเจ้าของเป็นใหญ่เนี่ย ขึ้นมาแล้วเนี่ย มันก็เกิดกลายเป็นภพเป็นชาติไปนั่นเอง แล้วจั่งว่าการปฏิบัติธรรมบ่แม่นของยาก บ่แม่นของง่าย ถ้าเข้าถึงจุดของมันเองแล้ว พยายามดับความคิดให้มันได้ ถ้าเฮาดับความคิด หยุดความคิดได้ โดยการบ่ปรุงแต่งต่อแล้ว ความทุกข์ความสุขมันบ่เกิดดอก อันนี้คือเว้าสรุป บัดนี้ วิธีที่สิหยุดเฮ็ดจั่งใด เพิ่นก็เลยให้จับลมหายใจนั่นเอง อันนี้คือการนั่ง คือการยืน คือการนอน สามารถจับลมหายใจได้ เป็นฐานใหญ่ของมัน คนเฮาถ้าบ่คิดอิหยังอิหยังขึ้นมาแล้ว มันก็สบายเท่านั้นแหละ ถ้าบ่คิดขึ้นมา ทั้งๆที่มันรู้อยู่ เห็นอยู่นั่นเอง เนี่ย เฮ็ดยากๆตัวนี้เนาะ ที่จริงมันบ่ยากเด้ กระทบ ตา หู จมูก ลิ้น กาย กระทบ สัมผัส คือกายอาจจะร้อน อาจจะหนาว อาจจะหยังก็หลาย หลายอย่าง สัมผัส แค่รู้สึก หรือว่าแค่ฮู้ได้บ่ แค่เห็นได้บ่ แค่ได้ยินได้บ่ แค่ได้ฟัง แค่ได้ดมกลิ่นได้บ่ แค่ที่มันมีกลิ่นขึ้นมาได้บ่ โดยบ่ต้องไปคิดนะ แต่ว่ามันอดบ่ได้เนาะ ถ้าแค่เห็น แค่ได้ยิน เพียงแค่เห็น เพียงแค่ได้ยิน เพียงแค่ได้กลิ่น เพียงแค่ได้รส เพียงแค่กระทบและสัมผัส โดยที่ไม่ต้องคิด นั่นมันก็จบอยู่แค่นั้นเอง จบแล้ว แต่ว่ามันรู้ได้ รู้เบิดนั่นแหละ อันนี้ผู้หญิง อันนี้ผู้ชาย มันก็รู้ของมัน แค่นั้นคือมันเป็นสัญญาอันที่มันมีอยู่แล้ว มันฮู้ผู้หญิงผู้ชาย เด็กน้อย งัวควาย มันฮู้ แต่ว่าเฮาบ่คิดปรุงแต่งต่อให้มันเป็นไปได้ดังใจ ภพมันก็บ่เกิด เพราะความรู้สึกมันบ่มี บ่มีความรู้สึกที่ว่าพอใจหรือบ่พอใจ คือความยินดีตัวเดียว ดับความยินดี ปัฏฐา วิธีการปฏิบัติ จงทำความเข้าใจให้ดีในคำว่าสมาธิ สติกับสมาธิบัดนี้ สูงสุดก็คือคำว่าสมาธิ แปลว่าจิตตั้งมั่น มันตั้งมั่นอยู่ในไส อารมณ์อันเป็นอุเบกขาหรือความว่าง มันตั้งมั่นอยู่ในหั้น สติจึงเป็นผู้คอยควบคุม สติเป็นผู้จับผิด อย่าให้มันคิดปรุงแต่งต่อ ในการแค่เห็น แค่รู้ แค่ได้ยิน แค่ได้สัมผัส แม้นสิเห็นนอกเห็นในก็ซ่าง เห็นนอกคือเฮาเห็นกันเดี๋ยวนี้ เห็นในก็คืออันเกิดจากเหตุที่เฮาพยายามที่ให้มันถึงความสงบ แต่ว่าก่อนที่เข้าถึงความสงบ อัปปนาสมาธิ หรืออารมณ์อันเป็นอุเบกขาได้จริงๆเลยนั่นน่ะ เครื่องผ่านมันสิมีเยอะแยะมากมาย เอิ้นว่าเครื่องทดสอบใจเฮาเองแหละ ว่าเฮาสินิ่งพอบ่ ทดสอบทางโยก ทดสอบทางสั่น ทดสอบทางเหาะขึ้นลอยลง ทดสอบทางตกใจวูบวาบ ทดสอบ ถ้าเฮาออกมาคิดกับแค่รู้ แค่สัมผัสรู้สึก นั่นแสดงว่าบ่อยู่ในสติอันเป็นอารมณ์อุเบกขา บ่อยู่ในอุเบกขาแล้ว มันมาคิด คิดนั่นนี่ หลายอย่าง บัดนี้ถ้าเฮาจับตัวนี้ จับจุดมันได้แล้วว่า ต้องเป็นผู้มีสติรู้ว่ามึงอย่าคิดออกไปหนึ่ง มึงอย่าไปปรุงแต่งต่อในการเห็นนั่นหนึ่ง ก็แล้วแต่ ให้เข้าใจคำว่าสมาธินี่ สัมมาสมาธินี่ จิตตั้งมั่น หรือตั้งมั่นในอารมณ์อันเป็นอุเบกขานั่นเอง ตั้งมั่นอยู่ในนี่ สติสิเป็นผู้หยุดเจ้าของเองแบบนั้นแหละ สติกับสมาธิ เพิ่นจึงเว้ามากๆเลย ตลอดเลยว่าสติสำคัญที่สุด สำคัญตัวมันถึงเป็นตัวดักจับ จับผิดความคิดของเจ้าของ ถ้ามันจับได้แล้ว มันรู้แล้ว มันก็หยุดของมันเอง แล้วบ่ต้องไปปรุงแต่งต่อได้ แล้วรู้ยังไง ตัวรู้อยู่ไหน นั่นก็คือว่าฟุ้งซ่านไปอีกแล้ว บ่ต้องไปหาความหมาย ตัวรู้มันอยู่ไหน ตัวรู้มันก็อยู่ด้วยแค่รู้นั่นแหละ มันสิอยู่ไส จั่งว่า บาดนี้เฮา ถ้าสมมุติว่าคนที่ได้อารมณ์อันเป็นอุเบกขาภายในมาได้แล้ว เอาอารมณ์อันเป็นอุเบกขามาใช้ชีวิตประจำวันได้นี่นะ กว่าสิถึงความอัปปนาสมาธิอันเป็นผู้มีสติรู้อยู่ในอารมณ์อันเป็นอุเบกขา เอกัคคตารมณ์นั่นแหละ เพิ่นว่าภาษาบาลีนั่น ได้ แล้วเอาออกมา ตอนนั้นมันเข้าฌาน ตอนนี้มันทรงฌานนี่นะ มันอัศจรรย์ ทรงอารมณ์ความรู้สึกอันเป็นว่างๆ ทั้งๆที่เห็นกันอยู่บ่คิดนะ แต่ว่าผู้มื้อมันบ่ได้แล้ว เอาแต่เห็นกัน จัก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 ใส่กันเลยแหละเนาะ อันว่ายายนวลจันทร์ เซาด่าลาวหรือเปล่า เซาแหน่จักหน่อยแล้ว ว้าย บ่ได้ มันต้องบ่มีโอกาส อย่าให้โอกาสมันแหม คืออย่าให้โอกาสผู้ร้าย ว่า เขาเฮ็ดนำบ่ถืกเด้ เว้าดูหลายเนาะ จั่งบอก ลาวบอก เฮียปะโลดเนาะ ถิ่มโลด หาเอาใหม่ยังได้อยู่เด้นั่น เอางามเขาเจ้าอีกเนาะ ด่าดุ นั่นแหละ อย่าให้โอกาส อันนี้ควร อันนี้บ่ควร นั่นนี่ ของบางอย่างเฮาเฮ็ดได้เฮ็ดเลย บ่ต้องใช้อยู่ตลอด เข้าใจบ่ล่ะ เฮาเฮ็ดได้เฮ็ดเลย บัดมันเฮ็ดบ่ทันใจติ แบบบังคับผู้อื่นเนาะ ก็เป็นจั่งซั้นแหล้ว มันก็แค่นั้นล่ะ อิหยังก็ซ่าง จงพยายามรักษาอารมณ์จิตของเจ้าของให้มันอยู่ในความว่าอุเบกขาให้ได้ ใจนิ่งๆ ใจเฉยๆ เดี๋ยวเฮาสิค่อยๆ ชินชาไปกับความนิ่งๆ ความเฉยๆ แล้วมันสิเข้าใจคำว่า แค่รู้ แค่รู้ แค่เห็น แค่ได้สัมผัส แค่รู้สึกไป เพราะทุกอย่างเฮาอย่าลืมเด้อ ทุกคนตายเบิดเด้ออยู่นี่เนาะ ตายเบิด แล้วเฮาเป็นหยังคือบ่ให้กิเลสมันตายก่อน เฮาสิตายไปกับกิเลส เข้าใจบ่ล่ะ ให้กิเลสมันตายก่อน ตายโดยบ่ต้องอยากหยังนี่แหม อันมันตายเพราะว่าอยาก มันยังไปเกิดเวียนว่ายไปเด้ นั่นแหละ ถึงว่าบางทีเฮาก็สติ นึกถึงความตายไปบ้าง ถ้ากูสิไปเฮ็ดหยังกะด้อกะเดี้ยแท้ เนี่ย ก็มี มันก็พออยู่พอกินแล้ว ตามสมควรแก่เหตุปัจจัยของสิ่งที่จำเป็นสำคัญสูงสุดของชีวิตคน อาหาร ที่อยู่อาศัยเนาะ ยาแก้ปวดนะ มีหยังเครื่องนุ่งห่ม เฮาก็มีอยู่แหม บ่ได้ว่าได้ยารักษาโรค บ่มีทาง ตายนำกันนั่นล่ะ เพียงแต่มันปวดอันนี้ก็ไปเอายาแก้ปวด มันปวดอันนี้ก็ปวดตัวนี้ เท่านั้นแหละ เอา พอ โอ้ย ฮู้แต่อีหลาก มา เอาดังๆ